প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা এখন আছি শালিটিগরে। আপনারা জানেন যে ঐতিহ্যবাহী শালিটিগর, এখানে একটি বিশাল বাজার রয়েছে। সেই বাজারের পাশেই কিন্তু এখানে নৌকা বিক্রি হচ্ছে। আমরা আজকে নৌকার বাজার আপনাদেরকে দেখাবো এবং এখানে বেশ কিছু নৌকা আছে। এই নৌকাগুলো কোন কোন জায়গা থেকে আসে এবং বর্তমানে এই পানির সময়, বন্যার সময় নৌকার দাম কত করে বিক্রি হচ্ছে, সে বিষয়ের উপরে আমরা আজকে আপনাদের কাছে এই ভিডিওটি তৈরি করব। আমরা একটু এদিকে নৌকা দেখাবো। এখানে বেশ কিছু নৌকা আছে এবং নৌকার কাস্টমার এবং নৌকার মালিক যারা বিক্রি করবেন, তারা ক্রেতা বিক্রেতাদের ভিড় আমরা দেখছি। আমরা তাদের সাথে কথা বলবো। আচ্ছা, একটু সামনে আও। আপনার বাড়ি কোন জায়গাত? বাড়ি চাচা ফিরোজগাঁও। ফিরোজগাঁও। আপনি কিনতে আইছেন না বেচতে আইছেন? বেচতাম আইছি। কোনটা আপনার নৌকা? কোনটা? ও দুইটা? সাতার বইটা। দুইটা কোন? ইটা নৌকা কত করে বিকে ইটা? 6000, 7000। ইটা কিতা দি বানাইছো? কিজাত গাছ দিয়া? কুমা জারইল। ই বাজার সপ্তাত কয়দিন হয়? দুই দিন। সপ্তাত দুই দিন। কিবারে কিবারে? শনিবারে, মঙ্গলবারে। শনিবারে আর মঙ্গলবারে। তো আজকে লইয়া আইছইন, কেমনেদি লইয়া আইলাতে আওয়ার দিনে? নদী আছে, লম্বা। নদী আছে, নদী। ইনতা কতখান দূর আপনার বাড়ি? আমার বাড়ি মনে বেশি দূরে না, 1.5 কিলোমিটার আর। 1.5 কিলোমিটার। আমার বাড়ি আরো বহুত দূরে। আপনার বাড়ি কোনানো? আমার বাড়ি গোয়াইনঘাট। গোয়াইনঘাট থেকে নৌকা লইয়া আইছইন নি? কয়টা লইয়া আইছইন? 10 মাইল। কয়টা লইয়া আইছইন নৌকা? দুইটা নি? তো বেচিছইন নি একটা? আমি বেচি দিছি দুইটা। দুইটা কত, কত বেচছইন? বেচি গেছি 10,000। দুইটা 10,000? দুইটা 10,000। আচ্ছা, আচ্ছা। ও সেম সাইজ নি না? ও same size. Same size. ইটা একটা নৌকা বানাইতে কদিন যায়? এটা একটা নৌকা বানাইতে হলে কমপক্ষে 3-4 দিন, 4 দিন। 4 দিন। 4 দিনর মিস্ত্রির রুজ, এরপরে লোহার রুজ, ও, এটা কোনটা না, এরপরে গাছর কাঠ। এটা হিসাব করে পাওয়া যায় না কোনটা। হ্যাঁ? কোনটা পাওয়া যায় না। গাছ নিজর আছিল না লোয়া গাছ? না, না, এটা কিনা গাছ। কিনা গাছ দি বানাইয়া আনিয়া বেচইন? হয়। আপনি নিজে বেচইন নি নাকি? হয়, নিজে বেচি। তে তো ভাই, ও পয়সা আছে। হয়, হয়। বানাবো ভাই। মেস্তর নি বেটা? কতদিন থাকি ইনো নাও বিকে? নাও যারা কিনতা চাইন, অনো আইতা আইরা 4-5 হাজার, সর্বোচ্চ সর্বনিম্ন মানে কত টাকা অইলে মিলে নৌকা নিচে? না, না, কম দামি। একবারে 4,000 থাকি শুরু করিয়া আছে। নাও বুঝিয়া। যাই হোক, তো আপনারা নাও কিনতে চাইলে এখান শখ করি থাকি পারবা আইয়া ওখান থাকি। শালিটিগর আইলে এখান থাকি তো মনে করেন গাড়িও নেওয়া যায় না কিতা? নেওয়ার যোগাযোগ ব্যবস্থা আছে। নেওয়ার সুব্যবস্থা আছে না? জি, নাও গাড়িও নিতে পারবা। গাড়িও নিতে পারবা, নাও চালাইয়া লই আইতা। হ্যাঁ। হয়, আমরা আছি নৌকার বাজার, আসলে অনেক বড় একটা বাজার। নৌকা আছে পানিত, কিন্তু কাস্টমার এবং ক্রেতা বিক্রেতা অকল উপরে। ও দেখউক্কা। চাচা, নৌকা নি কতখান? ও এক জোড়া আপনার নি? হকলে কিতা জোড়া জোড়া লই আইন নি? কেনে সিঙ্গল আনলে কিতা হয়? সিঙ্গল করি আনলে কিতা হয়? এখান সিঙ্গল আনলে বেটা, এখান বেচলে এখানো 200 টাকা পাইলে, আর দুখান আনলে দুখানে 200, 200, 400 পাইলে। 400। এখন যে লইয়া আইছুন, বেচিলতা পারবা নি দুইওখান? বেচছি তো, বেচমু রইবো। রইতেও পারে, বেচতেও পারে। রইতেও পারে, সামনে বাজার বেচতে। কোন জায়গা থাকি আইছুন? আইছি নিয়াইন থাকি। কোন থাকি? নিয়াইন থাকি, নিয়াইন থাকি। ও বাড়িঘাট থাকি। ও, নৌকা চালাইয়া আইছুন নি? কত সময় লাগে? কত সময় লাগে? 2 ঘন্টা লাগে। 2 ঘন্টা লাগে নি? 2 ঘন্টা বাইয়া আইছুন। ইখান তো দাম কত? বড়খানোর দাম কত? বড়খানোর দাম 12,000 অইবো। 12,000। ইটা কাঠ কি জাত? কাঠ অইলো কি কুমা। কুমা। দুইওখানো কুমার নি? জি, ওখান কুমা। ছোটখান কত? ওখান 7,500। 7,500, 12 আর 7.5। ইটা বানাইতে কদিন গেছে বড়খান? বড়খান বানাইতে তিনজন মিস্ত্রি দিয়ে বাবা 2 দিন লাগছে। তিনজন মিস্ত্রিয়ে? তিনজন মিস্ত্রি। মানে একজনর 6 রুজ। তে তো অনর তো গেল গি 3,000 টেকা। এরপর তো লুয়া লাক্কড় আরো আছে। তো লাভ কত টেকা অইবো? লাভ বলতে কি? লাভ নাই। লাভ নাই নি? লগে কিতা বইটা উইটা দেইন নি না বইটা ছাড়া? না, বইটা ওনা হেবো তো না, খালি নৌকা দিব। খালি নৌকা? যে নিব তার নৌকা নিব, হেবো তার নিব, বইটা আনবো। বইটা উইটা লইয়া আইবো। কেনে বইটা এখান লগে দিলে কিতা অয়? এক বইটা, এক বইটা। ইটা তুলিয়া শেষ। ইটা বাড়িত দেখিয়া আল্লাহ চাচিন্তে। চাচিন্তে দেখরা। জি। তোমার ইগু আমার ওটা তাইব নি? একবারে গিয়া ডাইরেক্ট অ্যাকশন। গিয়া আছে। আপনার ইগু জনি। নেট চালাইন নি আপনে? সে তো দেখা যাইব। জি। যাই হোক, আপনারা দেখরা যে নৌকার বাজার, শালিটিকর থাকি আমরা নৌকার বাজার আপনারা দেখাইরাম। এখানে নৌকার ক্রেতা এবং বিক্রেতা অনেকেও আছইন এখানের মাঝে। আমরা আরো থুড়া মাতমু এবং আপনারা লগে থাকউক্কা, আমরা আপনারা দেখাই। ক্রেতা বিক্রেতা অকল সব উপরে, নৌকা কিন্তু নিচে। আপনার নৌকা আছে নি? কখান? এক জোড়া নি? আচ্ছা নি। কোন জাগা থাকি আইছইন আপনে? আমার বাড়ি নিয়াইন। নিয়াইন কতখান দূর অই? হ্যাঁ, এটা কি 50 কিলোমিটার। 50 কিলোমিটার। আর ইটা কিতা কোম্পানিগঞ্জ নি না? গোয়াইনঘাট। গোয়াইনঘাট পড়ছে না নি? গোয়াইনঘাট পড়ি গেছে। নৌকা কতদিন থাকি বেচইন নিয়াইনো? আমার 22 বছর অই গেছে। অনো বেচরা? 22 বছর। ইখান আজকে বেচিলতা পারবা নি দুইওখান? জি? দুইওখান বেচিলতা পারবা নি? জি, ইটা আল্লাহর হুকুম ছাড়া তো হইতে পারে। দাম দর অইছে নি? জি, দাম চলে। আজকে বাজারর অবস্থা কিতা? কাস্টমার আছইন নি না কম আছইন? না, পুরা, পুরা আছে। পুরা কাস্টমার আছইন। তে তো বেচার সম্ভাবনা আছে। সম্ভাবনা আছে। ইখানো কতখান নাও অইবো আজকে আছে? আজকে 350 নাও আছে। 350 অইবো নি না? বিকি আর 50-60 খান রইছে। হ্যাঁ? বিকি গেছে বাকি আর 50-60 খান রইছে। মানে আরো বেশি আছে নি নাও? জি, ইটা আরো বেশি আছে। কোন টাইমে বাজার লাগে? 12টার সময় লাগে। আচ্ছা, আচ্ছা, এর ভিতরে নৌকা বিকি গেছে নি বলে? ইটা নৌকা বেশিরভাগ কোন জাগাত যায়? ইটা লামাবায় যায় বেশি। লামাবায় যায় নি? বুঝছি। এগুলা কিতা গাড়িয়ে যায় না, তারা চালাইয়া লইয়া যায় নি? গাড়িও যায়, চালাইয়াও যায়। চালাইয়াও নেয়। আপনার নৌকা কোনটা? ও দুইটা নি? তা আপনার হকলর কাঠ দেখি লাল আর আপনার দেখি কালা, কারণ কিতা? আমি রং মারছি না। হ্যাঁ? আমি রং মারছি না। কেনে, লালগুলাত তো রং মারা না, কাঠ তো লাল। রং মারা না, মানে কইন রং মারা বলে। আমি রং মারছি না। এইটা কত করি দাম? এটা 8000, 10,000, 12,000 ওলা বিক্রি। ও তো বতই বতই হোক, আর নিন হোক, সকল কাইন তো আপনার কাছে হুরু দেখি। জি, হয়, আর ঠিক আছে, আমার এটা 7000 যাইব। 7000 যাইব না? আচ্ছা, আচ্ছা, বুঝছি। এটা কাঠ কি জাত? জাত এটা চাম্বল আছে, করই আছে, জারইল আছে, কুমা আছে, ওটা। মেস্তরি আপনি নিজেই না কিতা? মিস্ত্রি আছে, আমিও নিজে। নিজেও মেস্তরি নি? প্রতি সপ্তাহত লইয়া আইন নি না কিতা? প্রত্যেক শনিবার আর মঙ্গলবার। আপনি প্রত্যেক সময় লইয়া আইন, প্রতিদিন লইয়া আইন নি? প্রত্যেক শনিবারে আর মঙ্গলবারে। তে তো সব সময় নৌকা বানাইত থাকইন। জি, জি, জি। ফ্রি নাই? জি, আতর কাম শেষ করছি, জি। আতর কাম শেষ হোক, টেকা তো আইব। জি, টেকা আইব। আতর কাম শেষ না অইলে তো টেকা আইতো নায়। তো যাই হোক, আমরা শালিটিকর থাকি আপনারা দেখাইলাম বিশাল একটা বাজার এখানোর মাঝে, যেখান থাকি 300-400 নৌকা প্রতিদিন উঠে এখানোর মাঝে এবং বিক্রি হয় অনেক নৌকা। সিলেটর বিভাগর বিভিন্ন জায়গা থাকি এই নৌকাগুলা নিন। আমরা ওটাও আজকে আপনারারে তুলিয়া দেওয়ার চেষ্টা করলাম। আশা করি আপনারা দেশ বিদেশো যে যেখানো আছইন দেখিয়া হয়তো অনেকটা আনন্দিত অইবা। নৌকার বাজার, আমরা আসলে বিভিন্ন বাজার দেখাইছি আপনারারে, বিভিন্ন সময় দেখাই। আজকে নৌকার বাজার আপনারা দেখাই। বিকছে নি কতখান? বিকছে নি কতখান না কিতা? অখান বিকছে নি? কত লইছো? করবা এখন? হ্যাঁ? ও। মানে বাড়িঘর থাকি ওবা থাকি ওবা যাইবার লাগি। আর মাছ মারতা না নি? খালি বাড়ি থাকি যাওয়া আসার লাগি। আচ্ছা, আচ্ছা, যাই হোক, আসলে অনেকর বাড়িঘরো পানি উঠি যায়, এই কারণেও অনেকে নৌকা কিনেন এবং মাছ মারার লাগিও অনেকে কিনেন না কিতা? মাছ মারার লাগিও তো কিনেন। আপনে কিন্তা করি আইছইন নি? কোন গাঁও থাকি? বিশ্বনাথ থাকি কিনলে নিবা কিলা? গাড়ি, কি জাত গাড়ি? পিকআপ নি ভাই, না নি? যাই হোক, বৃহত্তর বিভিন্ন জায়গা থাকি মানুষ আইছইন নৌকা লইয়া, নৌকা কিনার লাগি। আমরা আরো কিছু মাতাই দেখি কিতা অবস্থা। আপনার নৌকা আছে নি? নৌকা কোনখান বা? তিনখান আপনার নি? ই বেজুড়া কেনে? কখান বেচছইন? আটটা বেচিলিছইন নি? এই যেখানো আছইন, ইখানো দাম কত? ইখানো নে পানি চুয়ায়। তে অনু পানি ইস্তে ইস্তে রানো গেলে আধা ঘন্টা থাকি ইসরা উত্তর দেখিয়ার। মানুষও নাই, কুন্তা নাই, এমনে পানি উঠি যায়। না, ইলা পানি উঠলে তো নৌকা ডুবি যিবো আর একটা। কোন জায়গা থাকি আইছইন আপনে? নিয়াইন থাকি নি? ইটা কাঠ কি জাত? জারইল? জারইল আর কুমা। ইখানো গ্যারান্টি আছে নি? হ্যাঁ? 5 বছরর ভিতরে পানি উঠতো নায়। 5-7 বছর গ্যারান্টি কার্ড আছে নি লগে? Guarantee card? বাদে পাইমু কুয়াইতে কার্ড না দিলে। কার্ড ছাড়া তো কুনু মুখর কথা তো অয় না। নিজে বেচছইন নি আপনে? ও, তে তো ঠিক আছে। নিজে বেচছইন, নিজে বানাইয়া। প্রতি সপ্তাহ সপ্তাহ লইয়া আইন নি না কিতা? কয়টা লইয়া আইন? দুই বাজার। তো বিকে কেমন নৌকা, বিকে কেমন? ইনো কেমন নৌকা উঠে? হ্যাঁ? প্রতি বাজার বারে নৌকা উঠে, নৌকা উঠে। নৌকা উঠে বেশি বেশি। 200, 250, 300 অইবো নি? তো বিকি যায় নি সবু? অর্ধা অর্ধি থাকে না নি? আমরা আপনারারে দেখাইলাম, আসলে খুব সুন্দর একটা দৃশ্য। এই এলাকাত আসলে পানিবন্দী অনেক মানুষ আছইন। যারা পানিবন্দী, মাছ মারার লাগি পানি আইলে অনেকে নৌকা কিনইন, নৌকা চলের। আমরা জানি, ইনো এমনে বাজার কমিটির কুনু জো আছে নি? তুলা উলা দেওয়া লাগে নি? হ্যাঁ? ও, সিটর সিস্টেম আছে নি? কত দেওয়া লাগে? হাজার অইন না কিলা? হাজারো কত? হাজারো 120 টেকা নি? নৌকা বেচলে? তে তো 5000 বেচলে 500 তারা দেওয়া লাগে। না, আরো কমও আছে? ও, তে তো হওয়া দিও বাক্কা আছে দেখি। যাই হোক, তারা বাজারো সিটও আছে ইখানো, হাজারো 120 টেকা, তার মানে 500-600 টেকা দেওয়া লাগে 5-6 হাজার নৌকা বেচলে। তবে রাস্তা, কোম্পানিগঞ্জ ভোলাগঞ্জ রাস্তা অনেক সুন্দর অইছে, হওয়ার কারণে বাজারটাও সুন্দর লাগে। তো আমরা আশা করছি আপনারা যারা দেখছইন, আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাউ আমরার সার্থকতা। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর। আবারও দেখা অইবো, কথা অইবো, পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আমরা আজকে কোম্পানিগঞ্জ, আপনারা আমরার লগে থাকউক্কা এবং উপভোগ করউক্কা এই সুন্দর ভিডিওগুলা। কত সুন্দর বাজার দেখউক্কা, কত মনোমুগ্ধকর পরিবেশ এই বাজারটা। দাম আমরা দেখাইছি অবশ্য, নৌকার দাম কেন কত, কোনটা কত বিকের, 5-7 হাজার, 10 হাজার, 12 হাজার পর্যন্ত আছে নৌকা। আমরা সব বিষয়ে মোটামুটি উপস্থাপন করছি, আপনারা ভিডিওটা প্রথম থাকি দেখবা, দেখলে বুঝতা পারবা। চাচা, কোন কোন এলাকার মাইনষে নাও নেয় ইন থাকি? ইতা তো লামার থাকি আয়, বিশ্বনাথ থাকি। সুনামগঞ্জ, সুনামগঞ্জ থাকি আইন নি? হ্যাঁ? সুনামগঞ্জ থাকি আয়। ছাতক, সুনামগঞ্জ, বিছনাকান্দি সব জাগা থাকি আয়? আচ্ছা, আচ্ছা, ঠিক আছে। মানে বৃহত্তর সিলেট বিভাগর সব জাগা থাকি মানে? পানি যত জাগাত আছে। আর কোন জাগাত বাজার আছে, নৌকার বাজার? নৌকার বাজার এখান থেকে। নৌকার বাজার এখানে আর আর নাই? গোয়াইনঘাট আছে একটা, আর কোনানো? হরিপুর আছে, হরিপুর। হরিপুর আছে। তো যাই হোক, আমরা দেখাইলাম, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আল্লাহ হাফেজ। লগে থাকবা, কোম্পানিগঞ্জর বিভিন্ন বিষয় আমরা আজকে তুলিয়া ধরমু।